इहादे कहमी श्री समलई आमर इष्टदेवी माँ समलई पश्चिम ओडिशार इष्टदेवी माँ समलई आगो संबलपुर तक पाटना राय झिकरी थिला पटनियार जार जुड़े पो थिले गुटकर ना नरसिंह देव और गुटकर ना बलराम देव पटनिया राजा जिते बेले मरीगले ताकर माँ दुई पुअर भितर दुई भाग करदेले जे अंग नय दिन ठिया होकर चेरुपाली ठाने ठिया होकर दुई पुअर भितर दुई भाग करदेले इयाड़ के पायला बड़खा पिला नरसिंह देव और सियाड़ के पायला बलराम देव से राजर ना हेला हुमा राज पाटना होकर थिला किंतु सब छिड़भंग हो गला बोलिक सेटा हुमा राज हेला हुमा राजर रजा हेले बलराम देव पहला होकर रजा राजधानी पकाले बरगड़ जीरा नदी खणी अमापालीटा हेला सुलियापदा जेन ठाने गोपनीला हेसी इहादे भी सेठान के कहसन सुलियापदा बोलिक से दूषी मान को सुएल दौले सेन राजा बड़ शिकारी थिले सब बेले धुंसर लगी था न खने से 12 पहाड़ 12 बखरा खपान ठान के जाइकरी घुड़ाती जाइकरी जीव जंतुकर शिकार करते जंगल भितर कुर्री हेरना मारिकरी घुड़ाती लदी कर आउतिले शिकार हेले अरण करते राजा एड़ी शिकारी राजा थोड़े काना है महानदीर खणी गुटे गाँटे अच्छे से गाँ ना चाउरपुर सेन जाइकरी प्रोग्राम करी भी महानदीर खणी गुटे गाँटे अच्छे चाउरपुर से चाउरपुर गुटे सोरा पिलाटे थिला तार ना छालू तार माँ बुआ किहे नहीं थे छोड़ पिला गुटे गौतिया घरे कुठिया रही छेल चरोला छालू जिते बेले धीरे धीरे जुआन है ताकर जातिर सोरेन टुकेल गुटे तार ना रोंगी से रोंगी के तार घर के पैसा मुड़ी ढुके आला आर से दिन छेल चोरा को बार छाड़ी नेला दुई लोक काण कन झारके जाइकरी स्वर्गी पतर काठी केंदू हरडा मैला एंता धानर दरम माने आनिकरी गाँ गाँ बिकी जा आर जहाँ मिलला धान चाउल से खाई करी से माने दिन काटुथिले थोड़े काण है खरा मासे जाइछन झार भीतर के केंदू आनबार लगी डोला भार सारे टुपा गुटे नहीं छन पिलाटा गोच के चढ़ी कर केंदू गोच के झुनु छे आर टुकेल तले बेटू छे केंता ढोंगे डाही छाड़ी कर झुकी पड़ला तले जे भुईर ऊपर केचरई हेला जेतेल के तार मेरू हाटा भांगी गला टुकेल तथा अपना गला महानद के आरु तार कपटा के पानी बुथी देला आर से पोचा कपटा के आंच करी से पिला टूने एंता चिपला बेल के दुई ढोका पैन पिला की पिला चेत पायला शरम पायला तेरे टुपा डोला भर के पकई नेला आर से पिला के बुही करी पाई करी करी 12 ठाने थाकी फुटी उठी बसी करे अमरी आला घर के आर से दिन से पिला के जतन करुछे गाँ जाकर कहार गुहाल गोबर कहार बेस बंधई करी जे जहा दिए बासी तपला थीर पैन से आमागी आने आर से पिला के खाएबा के दौत है आर जतन करुत है एनतई केते दिन गोला थोड़े कान 3 दिन 3 रात तक झरी झोंके धरी था न ओछरा के ओछरा बरसु था पैन काठी कुड़ माने धसकी जाऊे गच खुट माने मुरखुटी दौचे पवन बँ बँ मारुचे किहे टाटनी खुली पारबार जार घरे जाना अच्छे उलछेन पैन छिनी कर रांधी नुआकर खाई दौन आर से घर भितर अछन चड़क मारुचे बिजली मारुचे किए बाहर बा घर तो से दुही परानी ठो पासे रही गली कहार घर के गले तो किए थीट टिके देवा किए टाट खुलने तो कहार घर के जीवा से दुही परानी ठो पासे पिला रासा जे टुकेल और हाथ के केते बेले थीट टिका आनी कर देवा बोली करी टुकेल देखे पिलार मुँह के आर तार पोसे रखत सुखी जाए जे केंता करी थीट टिके देसी तार उपाय किछि नहीं पाए देखला जे 3 मसार रूपा मुदी डेबरी हाथे पिन थिला से टुकेल काण कला से मुदी के धरी पासे गोटे गाँटे अच्छे से गाँ के भी देखिए से गाँ के गोला आर झुपुर झुपुर वर्षा होचे आर कहार घर के गोला आर से मुदी के दे देला आर खुद माने के देला जे से खुद माने के पोनते एंता चेपई से खाके चेपई से आर औछे केडिर केड़े उसत टुकेल जे थीर टिका आज उल्हामी आर काल के थीर टिके उल्हामी आर पिला के देमी बोली केतनी केते उसत होचे आउछे से नयत खणिया गाँ पटु बैल झुपुर झुपुर वर्षा होची नयत खणिया गाँ पटु बैल केंता ढमे गोड़ भासी जे गुरमुसे ही पड़ला से टुकल जे से खुद दिरा को बाली बिछी हे गला खुद के आर बाली बिछी हेला उड़ी परवा के टुकल के चारि दिग अंधार दिसी गला भो छाड़ी कांदला से पिलार मुँह झल झल दिसी गला तार आँखी केतनी केते उसत होतेला किंतु सब पैन फाटी गला से टुकल कांदी कांदी करे बेहोश करे तले पड़ी गला से अचेत हेला अवस्था थी सेनो देखला जे गुटे देवी टी तारा गाड़े ठिया है आर कहून ए ननी उठ उठ तु चिंता नहीं कर
मुई तोर घयता भक्ति देखिक प्रसन्न होचे तोते एंता उपायटे बतामी जे तोर जीवन जाकर जेते खाइले भी से धन नहीं सरे हेले तुई मोर बुले बोल करू ई नयद रखणी जीबुजे झड़ाझड़ 5 को जीव देखबू केड़े निकेड़े बैलकुत अच्छी बैलकुत के चढ़ी जीवू डरबू नहीं केड़े निकेड़े सचल सांपटे शुईछे तोते देखले कि से सचल सांपटा भागी जीवा तार शुईला ठान के उखराबू जेनटा पाबू पंते गठे कर आबू आर जहरी ठाने भंजे कर चलबू जहरी बेले कोसली भाषा जहरी बोलसु हीरा व्यापारी से टुकेल जनता चेत पायला देखला जे दुईटा पाहा कोचा वाली दुईटा पाहा चिन्हा पड़ीछे आर दुई पाहा चिन्हा उपरे जुड़े मंदार फूल थुआई जेन ठाने पाहा चिन्हा पड़ीथिला चाउरपूर्ण से ठाने मंदिर बनई छन ए सद घटना इतिहास जे से ठाने मंदिर होइछे मते नहीं थिले से जगह के टुकेल जनता चेत पायला देखला जे से पाहा चिन्हा जुड़े अच्छे आर दुईटा मंदार फूल थुआई टुकेल आर अविश्वास करवा किछि नै न देवी तो देखीचे से अच्छे थेला अवस्था सद्य दर्शन देछन आर हुकुम देछन आर चेत पायला अवस्था देखा पाहा चिन्हार मंदार फूल बेलके टुकेल आर विश्वास करा किछि नै रहला न एक सूर्य नथ खणी नोर दिला गलाजी अधा बाटे सोर कला मते देवी टे हुकुम देले कहले हेले काहे देविया काल के ताकू कहाँ बोल कर पूजा टे देमी कि पूंजी टे पारमी फिर भावला जाए देवी हन निजे मुई तो सोरेन में जी हैं आज दिन ठानु मोर इष्ट देवी हिसाब कुल देवी हिसाब सोरे बोलिक पूजा देमी सेनु गलाजे से बैलकुद न खुते हेला पाहा खुपे ऊपर के देला चढ़ी गला देखी देला जे केड़े नहीं केड़े सोतल सांप सुईचे ओहेरा मारी रंग बिरंगिया कोबरा कसरा बना माने होई बारी तार गोड़ बराबर दिहे फुली गला पड़ला जम हाबुने तेतेल बागिरी कोपले देवा गोरसा के तार टुने एड़की सांप टुकेल फुली गला न फिर भी देवी के सोर करछे मते हुकुम देइछन बोली करी ठिया होउछे दम करी मुड़ टेकी करी सांप जेते बेला डॉग से टुकेल के देखला तेहरू खसमस कर तल के उतरी गला टुकेल दम करी गला और तार सुईला ठान के उखराला जे सातमुड़ार कोहिनूर हीरा पाइला जेन हीरार मुकुट के इंग्लैंड रो महारानी विक्टोरियार मुने जेन मुकुटटा लागिछे सेही हीरा कोहिनूर हीरा रे सेटा अद्वितीय हीरा सेही हीरा रे तैयारी होइछे सेटा इंग्रेज शासन के नहीं गले से मुकुट देवली ठान देवी कर दान कोहिनूर हीरा सुद से दिनो होइछे सेठानर ना विख्यात हीराकुद हे बैलकुदर ना हीराकुद है बंधई ना नइसी पछे हीराकुद के बंधई लावल के हीराकुद बंधई बोली बैलकुदर ना हीरा से न रंगी सोरेन पैथला बोली करे ताके हीराकुद कहसन ई घर से घर टुकुर फुसुर लुके हेले कुहा कुही एतकी घंटे रंगी सोरे नाला के न बुही ई घर से घर टुकुर फुसुर लुके हेले कुहा कुही एतकी घंटे रंगी सोरे नाला के न बुही देह बिकी करी आनुछे कि केन आनुछे चुरेई करी मायन मनसा दरब माने जे तारा घरे अच्छे भरी कि केन माथे बर तुपी रखिला पायला होंडला धन आगो कुर्मी माने पर होंडला तुपुतिले कि केन माथे बर तुपी रखिला पायला होंडला धन आनिर बानिर दरब माने जे भरीचे कौन के कौन कि परशु पखन पाईगला कहीं लुहा पाल्टुचे सुना परशु पखन के ठोटे नेला पर लुहाटा सुना ही आसी कि परशु पखन पाईगला कहीं लुहा पाल्टुचे सुना लुहा लस्कर सुना ही गले आर काना हेबा उना मेरू भांगी करी पड़ी थिला छालू उसो कोसा नहीं ओने तार सुखे सुखे केन प्रकार से भी ही गला बनी गाँ झोड़ा के चाउरपुर और सबके हेला ओ सुहा परछी दिरिया गोतिया संगे थिले जेते बड़ कुहा भितरिया सब जोड़ जाठे बाहरी पड़ले रागे आसी बरगड़ के लगाले खुपिया रोजा बलराम आगे गाँ जाकर रिपोर्ट आये से टुकेल ना थी मोतिया के धरी करी बलराम देव ठान के जे चाउरपुर रंगी सोहरेन तार घोता छालू सोहरा नहीं था कि गोहाल गोबर नापुला परापरा केनु चुरई हरई आनुछे जे घरपुर तुनु धन बड़ हुका है केनता रकमे है गला महाजन प्रजा पालक रोजा बलराम हुकुम देले तुरती जो बांधिया न जाई रंगी सोहरेन के बुझमा तार बुरती जो बांधिया न केनता करी धन कमौचे बुझमा रोजार हुकुमे धायले मंत्री कटुआल पलटन चाउरपुर न आले रंगी के पकई बेरी बंधन टुकेलर दुई हाथ के बांधी कर धरी आइले बरगड़ के ई समिया के बेल बुड़ी जाई हेला अंधार अंधार रंगी के हाजर कोलाले बेल के रोजार सरी जाई था दरबार रोजा कही देले आज ढुकई दे तो जहल घर भितरे काल सकाले इझार देवा से आसी रोजा दरबार रंगी के जहले भरी कटुआल ठुकी देला गुटे ताला रंगी सुमरुचे माँ गो सोरे तुई धन देलु मते भाला टुकेल कांदुची केतनी केते का करी बेले से के रोजा राजुड़ी शासन जाके मारी दे बोले मिनटा के मारी नउथिले टुकेल केतनी केते कांदुचे माँ तुई मते भाला धन देलु आर भाला मते चूर्णी कलु सकाल पाइले रोजा मोर ओटा काटवा के फेलती बसावा जे कोही नहीं होय टुकेल केतनी केते कांदुची रानी हॉस्पिटल सुईछन रोजा पासे रानी महादेवी सपने रोजा के देले दर्शन देवी माँ सोरे
বইলে রোজারে ভকতকে মোর জহলে রখিছু বাঁধি, ভল গতি তোর নাই ন জানিথা পছে মরুথুবু কান্দি, মোর দেলা ধন ভুক্তুছে রঙি নাই করি চুরিদারি, যেন মানে তোতে লগালে খুপিয়া পরশিরি হোঁকারি। মোর বিচার তোর বিচারটা নহেক বনে কারবার, তফাই দৌছে আকতুরা তোতে নাই হ জানবার। মান সম্মানে পৌঁছা রঙ্গিকে তার ঘয়ে তার পাশ, অমান্তি করে মোর কথা তোর কর্মী সত্যানাশ। চমকি পড়লে রোজা বলরাম, ধকর ধকর ছাতি, তোতাপনা হেই জহল ঘরকে নড় দিলে ওদরাতি। দেখলে জহল ঘর ভঙ্গ মেলা, রঙি হেই থাকে ডেরি, আর কুটকুটি হেই তলে পড়ি থাকে হাতর শিকলা বেরি। এটা কথানি নইছে, ইতিহাস হ্যাঁ, যে লোহার কড়ি ছিড়ি গোদে হইছে আর লোহার কবাট মানে হেঁটি যাইছে। কুটকুটি হেই তলে পড়ি থাকে হাতর শিকলা বেরি। রোজাকে জাদু দেখলা বাকি লাগুছি। এটা কাণ হেলা যে লোহার কবাট কেন্দা হিটি যাইছে আর লোহার কড়ি বন্ধা হইতলা টুকেল কেন্দা ছিড়ি যাইছে কুটকুটি করে। রোজার মুড় ঘবরাই গলা আর কাম নি কলানো, সে টুকেলের গোড় তলে লাং হইকি পড়ি গেলে রোজা। রঙি পাত ধরি বলুছন রোজা মাগো মুই নাই জানি, মাফ কর দোষ রোজা বলরাম কলা তোতে হিন মানি। মা নাই জানি করে মুই অপরাধ করি, মোর দোষ মাফ কর বলি রোজা কেতে হিনতি বিনতি হচ্ছে। মান সম্মান দেই সে রঙিকে ঘুড়া গাড়ি থি বসেই টুকি দাসি দেই সঙ্গে আরো দিনে চাউরপুরকে দিলে পঠে। সেদিনও রোজার মনটা গুলিয়া ধয়লা, যে রঙি সরেন বিষে ঘটি গলা যাহা তিরি পাটনার কুঁয়ারি বিদ্যা কিসে। তিরি পাটনা পরে মেহাজি মানে এন্তা বিদ্যা শিখিতেছন, মনুষকে গর্রা করি বাটমুহে বাঁধতেছন, ইটুকেল হেন্তা বিদ্যা শিখিছে কে, ইটা ঘাঁটি হইছন রোজা। ঘটি গলা যাহা তিরি পাটনার কুঁয়ারি বিদ্যা কিসে। সপন থি যেন দেবী আসি মতে কহি গলে কানে কানে, দেবী তো দুর্লভী ফের বি তাকর রহনীটা কেনঠানে। নেই নেই রঙ্গি সরেন অবেশ মনে বয়স করেছে সেবি, তেবে সিনা তার পছাপছি তাই সাহা হইছন দেবী। মনে সে কোথাকে গুলি ঘাটি রোজা হউছন অহরহ, এটা সত কি কুহুকে জানবার লাগি উদ্বেগ জহজহ। চারি হতিয়ের বাঁধি বাহারলে দিনে বলরাম রোজা, সজবাজ কলে দিনা দোষে কর রহেবা খায়বা খোঁজা। পক্ষীরাজ লেখে শাল বন্ধা ঘুড়া, পিঠি সবু দেলে লদি, বাঘ বরাবর কুকুর হলকল অমলে সাঙে নর্দি। রোজা রাজলিয়া ভেষভূষা নাই সাঙে নাই সেবকারি, ঘুড়া নর্দেই বরগড় গড়ু একলা গলে বাহারি। যাতে যাতে মহাঘন ঘেই পড়লা জঙ্গল বাট, বাট ভুলি যাই সেখানে রোজার বোনা অকলুহা। স্বর্গী সালিয়া ধরা ধামেন বিজা হলন মুইর, লহমান কর ছন্দা ছন্দি তাই বাউস বুটার ভিড়। বেলর ধাজবি নাই পড়ে সেন গছ পতর গহলে, ফুটতি ফলতি গছ মানে লদি হইছেন ফুলে ফলে। বরহা রুদনা কুর্রি হেরনা ধুমা সমর চিথল, এক মিটকা মারতে মারতে ভাগুছন দল দল। চরে স্বর্গনা কুমহাটি ময়না লুয়া তিতের পড়কা, ইডাই সেডাই তাকর বুলিতি হৌচন ডকা হকা। চিল ঘোটো বা অপরা কোটা যে কিরকিচি বুড়ো লটি, দুর্গম বাটে যাবাকে ঘোড়ার সাহায্য হচ্ছে হটি। মুসড়ি মুসড়া পলৌছে ঘোড়া ফুরমলে ফুরমলে। বলমকে ছন্দি লটকি থান রোজা ঘোড়া পেট তোলে, ছাটে রহলে কোটা আপির বাকি। বলমকে ছন্দি লটকি থান রোজা ঘোড়া পেট তোলে, জিবলা আলা নর্দি থান ঘোড়ার পছে কুকুর। এন্তা রকমে জঙ্গল ভিতরে ভাগিওলে কেতে দূর। চিত্রোৎপলা নয়ত খনি সে ঘোড়া অটকিলা যাই, সেনু শিয়ারকে নয়দ লহকি যাবার কে উপে নাই। মহানয়ত ফুঁকরেই উঠছে, ইটার কে বিরিজ ଥିଲା যে পলেই যা। ঘোড়া পেট তলু বাহারিলে রোজা ভুকে লকর পকর, তমু গাড়ি করে রহিলে সেখানে দেখি করি পয়দল। দানা পানি দেই ঘোড়াকে বাঁধলে পাশর বেহরা গোছে, ইহা দেবী সেঠানো না ঘোড়া বন্ধা বলছন, মুই দেখি যাই সে জায়গাকে। দানা পানি দেই ঘোড়াকে বাঁধলে পাশর বেহরা গোছে, কুকুর হলক ভো ভো ভুকলে যাই সে তমুর পছে। শুনি সে সব পাশর গান ভুকলে হুতে কুকুর, ই গাঁর কুকুর ভুকলে তো সে গাঁটা নিঠরনি যেটা শুনবে পাশর গাঁ। শুনি সে সব পাশর গান ভুকলে হুতে কুকুর, অনুমানে রোজা জানলে ইটটা তো আসে চাউরপুর। বেল বুড়ানিকে হুর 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 বয়েছি তল পবন, পবনর সাঙ্গে ভাসি আউথায় ঝাড়পুল মহকন। চিত্রোৎপলা নদীর লহড়া যাউথায় নাচি নাচি, থরথরি ময়সেনা নাচুথানে পবন থি মুড়ু খাঁচি। কিলকিলা রড়ি কিলটিলা চরে কঁপাই দৌছে ঝাড়, বেলটা বুড়িছে মাতর কনুই হেবার তালি অন্ধার। লহড়া গনলা লেখে বলরাম, নয়দর খনি ঠিয়া, বলুয়া কুকুর পটে ভুজনিয়া, পটে হচ্ছে ডেবরিয়া। এন্তা বেলকে মাই খরা পটে ফুদুক ফুদুক ডেগি, দুই গোড় দেখি নাচে রোজা আগে হেই কেড়ে উদবেগি। ই বাঘর আগে কি কুর্রি নাচলা, বিলেই আগে কি মুসা, বকর আগে কি মলকে জর্ডা মাল্লা বাগির পুষা। দাঁত খিচড়েই কুকুর হলক রপটি গলে সে ধাই, এখাই ছনকে সতে কাঁচ তো চিরি ফাড়ি দেবে খাই। মুখে ফুলেই রুথরাস সে খরা যে কুকুর পলালে ডোরে, হলি থরি যাই জীবন আকুলে লুকলে তমু ভিতরে। কেতে ডর পশিগলা কুকুর মার্গ সে খরাকে দেখি করি যে মলা বাগির পড়ি দেলে তমু ভিতরে। হলি থরি যাই জীবন আকুলে লুকলে তমু ভিতরে। আশ্রি ঝেলে দেখি বলরাম, ইটা হেলা কায় মন্তর,
গুটে মূষা দেখি জুড়ে বিলেই পলারে ছিন ছতর দেখি নাই আঁখি শুনি নাই কানে হেই নাই কাহি লেখা কেড়ি আকাভূত ঘটনা আজ মোর আঁখির আগে দেলা দেখা কুকুর হলক লাগনি যান তা কোক বলুয়া সমান তাকর মারে যে বাঘ ভালু চিতা ধরি ভাগুতিলে যান ছাড়ছি করি খরাটাকে দেখি ডরে ভাগি গলে লুকি চিটপুট নাই রহিলে জবদি তম্বুর ভিতরে লুকি সন্ধে জালে রোজা গুপি যাউছন নাই পান থলকুল ইটা গুনিয়া কর যে মুঠি খেল লেখে ঘটনাটা বিলকুল ধীরে ধীরে হেই ওয়াস রাতির চাপি আয়লা অন্ধার বগবগাতিল আকাশে উদিলে তোরা হাজার হাজার ঝিকারি কিরলি কান হয়ে কিলি পিতা জন্তু গর্জন নিশাচরি চিরগুন পিচাসেন নানা ভাষী করুছন তম্বু ভিতরকে সমি যাই রোজা শুইলে উতান হেই মনে মনে খালি ধন্দেই হেলে সে খরা কুকুর লড়েই এটা কেন্তা কথাটি হেলা কেতেবেলে আসি ঝুমরাবতী যে করলে তাহাকু কোল পতা মুজি দেই নাক ঘর দেই হেই গলে রোজা ভুল স্বপন দেখুছন যে নয়েদ ভিতরে গর্জুছে হুলহুলি চকি থেইছে চারিআণে নিঘা করলে কিন্দ্রি বুলি গুম তরহ মজি ঠঙ্গর উপরে জলতি জাগরটে বুহি ইহা দেবী সে ঠঙ্গ আছে তেল যেতে পাইনালেনি বুড়ে মহানদী গুমদর মজি ঠঙ্গর উপরে জলতি জাগরটে বুহি পদম ফুলর আসনে বসিছে অপূর্ব চাঁদমহি এটা জাগর একই নয়েছে সেটা তো দিচ্ছে যেন তা তোরা কি তোরা ফুল খুঁচি আইছন কেন স্বর্গর অপসরা কি চিত্রত পলা জল দেবী কেন বিড়বা কি মোর মন মুড়ে বুহি জুয়ে খপরা মতে কি দেলে আসি দর্শন কি কুষ্ণ সে আনি সদ্ভামা কেন মুড়ে মণি ঝক ঝক সুরুজ তেজনজি তা যেন মণি না তার সুমন্তক কি নির্মল পানি গাধভাকে কেন আইছন দেবী উষা পহতিয়া মথামণি পিঁধি করি হেইছন বেশভূষা যে বি হও ন পচরালে তাকে পাইজিমি পয়চান দেবী হেলে তাকে কুল দেবী ভাবে দেবী পূজা সম্মান নয়েতকে উতরিলে বলরাম সাহসকে তিনি কেতে পার হয়ে গেলে কোন করপন দাঁতরি কখনো যেতে থরথরি ময়সেনা ভনা ভনা জামুট লহর ছোটা পুরুষে পুরুষে লোটা বুদা মানে লাগেছে যে ঘন ঘটা বাট মিলে নাই ওড়েই ওড়েই খেপি গলে নির্ভয়ে দরহ ঠানে যাই হেলে হবড়েই দেখেলে পাইন ময়ে ওকাত কাছে তাল তাল পানি মগর যে ভেলা ভেলা পাইন ছোটলা বুড়া সাম মানে করুছন নীলা খেলা সেতেলে মহানদী মগর থিলে হীরাকুদ বন্ধ গলা কি সাতকোশিয়া গণ্ডকে সব উতরি গলে ওকাত কাছে তাল তাল পানি মগর যে ভেলা ভেলা পাইন ছোটলা বুড়া সাম মানে করুছন নীলা খেলা ভীমর লেখেছে দমকার রোজা বিপদকে নেই মানি ভিড়াভিড়ি হেই জীবন মূর্ছা ঝপাই পড়লে পানি পহরি পহরি যাই দেবী আগে বেকে পানি হেলে ঠিয়া পচরালি মাগো কহ কি তুই করুমতে পরখিয়া তুই বিষ্ণু ঘরনি লক্ষ্মী কি তুই শিবকর পার্বতী বৈকুণ্ঠপুর আইছু কি তুই বিনাবাহী সরস্বতী নাগিনী যুগিনী অপসরা কি গো গন্ধর্বী কিন্নরী কেন মনে মাগো একলা বসছু কহ মতে ভাইসিরি সেবা কি ভক্তি নাই করি কহে হেলু মতে পর্ষণ কেন পুণ্যর ফলে দুহি আঁকি কলি তোতে দর্শন জানি নাই পারে পয়ে চান দেবী ফুটেই দে তোর না জানথিবা যায় ইষ্ট ভাবনে সেম্মি গো তোতে মা অল্পর হসি বলুছন দেবী শুন বাবু বলরাম ভক্তিরে তোর হেলি পর্ষণ দেবী মোর পয়ে চান সরব শক্তি দেবী পার্বতী শিবর শিয়ানি মুই ফুটেই কহুছে যেন প্রকারে আইছে কোশল ভুই আমি থরে কৈলাসপুর মহাদেব সাঙ্গে দুহেই করি জুলি চড়ি ভুরসব যাইছিল থরে সরকপুরকে বলি উষত মন্তেন দেবতা মানে যে বাটু নেই গলে বড়ি ইন্দর আসনে বসালে আমকু কেতে পূজা বিধি করি ইন্দর সচি যে কলে পাত পূজা হেই হিন্তি বিনতি বইলে প্রভু দেব মহাদেবী পার্বতী দেবতা মানকু দয়া রখিথিব উমা মহেশ্বর দুহে তোমার কৃপা নাই হেলে কেবে সরক শান্তি নুহে কেড়ে উবাগরে আনন্দ উৎসব হেলা সে সরক ঠানে গীত গাই তীর ভঙ্গি নাচলে যে আঠি অপসরা মানে সোনার থালিতি সাতটা দরদ পারিজাত ফুলানি বড়া শক্তি খুশাতি মর্ত খুচি দেলে সচিরানি জগতর মা পার্বতীকে কায় উপহার দেবী বলি করে সচি স্বর্গে যেন সাতটা পারিজাত ফুটছি সাথী পারিজাতকে আনিকি পার্বতীর খুশাতি খুচি দিলে সরকপূর্ণ আমি দুইজন ফিরিয়া এবার বেলে কপট করলে ঈশ্বর মোর অজান্তে কলে কলে পার্বতী দেখুছেন ঈশ্বর কেনতা করছেন মতে বিন কহি করি সরকপূর্ণ আমি দুইজন ফিরিয়া এবার বেলে কপট করলে ঈশ্বর মোর অজান্তে কলে কলে আপনা মুড়র মুখলা জটানু ছিড়েই ধইলে লাঙ্গে আটখড় করি আকাশ উপর ফিকি দিলে ভুঁই ভাগে সে আঠি খড় জটা পড়লানো জেন জেন ঠানে আসি অষ্ট শম্ভুলিঙ্গ ফুটি করি বাহারলে দেব কাশি নীলজি সরণ্ডা হুমা গায়সমা অম্বা ভনা মানেশ্বর দে গা সুরনা আটঠানে পূজা পাইলি শিবশঙ্কর নীলজি সরণ্ডা হুমা গায়সমা অম্বা ভনা মানেশ্বর দে গা সুরনা আটঠানে পূজা পাইলি শিবশঙ্কর জানলি যে মুই কপট করলে কপটিয়া ভোলানাথ পার্বতী বলছেন তুমি একলা হুঁশিয়ার নইছে শিব তুমি একলা কুশলতি পূজা পাইম বলে ভাবিছ মোর ভি বুদ্ধি আছে জানলি যে মুই কপট করলে কপটিয়া ভোলানাথ খুশান উগিছিলি সচি দেইছিলে যেন সাথী পারিজাত
तांकर दुर्गा शक्ति के 7 भाग रे विभक्त कर देले साथी पारिजात भितरे खुशानु घिचली सोची जाइथिले जेन साथी पारिजात शिव देखते आकाश उपरो फिकी देली तो थापना 7 ठाने पड़ी करी हेई गनी 7 बहनी थापना 7 बहनीर समलेई मुई आय बड़खा बहनी पवित्र ठान देखी गुम दरे करिছে आसी रहनी पाटमेश्वरी माणिकेश्वरी सुरसुरी मेटाकानी चंद्र हासिनी घोटेश्वरी हेलो 7टा बहन ना पाटमेश्वरी माणिकेश्वरी सुरसुरी मेटाकानी चंद्र हासिनी घोटेश्वरी हेलो 7टा बहन ना नयत से खणी नहीं करी मते सेमेले गछर तले तयत मंथी थापना करबो पूजा विधि निर्मले अबिहारी बिला सोरा सेबो खेबे मोर सेवकारी सोरई छाड़ी समलेई नामे पूजा देबे पुंजी पारी परसंतते हेली बलराम खुटकाटी बसा गाँर नाटा देइथुबा मोर अनुसारे ना पहला समलेई को आविर्भाव पछे समलपुर बस्ती है मुई समलेई सिरी समलेई कही बलराम आगु उभी गली माँ समलेई दयामयी धड़क भांगला झुमरा बसले रजा बलराम उठी देवी रूपटा आखिर सामने झुली जाए कुटी कुटी बाहर देखले लिभि जाऊ था आकाशर पहुँतिया नहीं नो अंधार झार जंगलटा हेला पर छाऊ किया जय दयामयी जय महामाई जय श्री समलेई सेमेल तलन विजय हेले देवी लाल जोर जोर है 3 दिन हेला रजा बलराम पड़ीछन पैरेन केन प्रकार तिहार बाहर मार पूजा माय माँ तुई मते परसन हेलु मुई तते थापना कली हेले केन प्रकार पूजा देमी जे मुई नहीं जान नियम नीतिर अनुसार देवे पूजा आराधना सेवा अंताजे कले भाइल ताकर भूल चूक है जीवा भूदो तृतीया उजल पखर पूर्वा नय खतर ठीक ओदराती मेघ बरसुचे पाइन कुल छतर हुकुम देले माँ देवी समलेई सुन बलराम रजा पहला दे मते नुआ धान चोरा सांगे जेते पूजा खोजा रजा बलराम बोले माँ गो हेला महा मुस्कुल ई भूदो मासे कहीं धान तो धान मान हुए फुटबार फूल केन प्रकारे देमी गो माँ तोते नुआ चोरा नुआ धाने हुकुमटा तोर हटाहटी लेखे लागे मोर अनुमाने माँ तुम मते हटाहटी करू चुके देवी बोलुछन रजा बलराम उत्तर दिक के जा ओकर सिया भई पाची थिबा धान नहीं करी जीवुद्दा আর বুঝাই কৌছে যেন প্রকারে মানবু তুই তিহার মানিগুনি করে চলছি বলি তো মনেই জন্মটা সার নিয়ম নীতিটা বাইর ঘুরেন তাহির দেবতা হচ্ছে বতা অসুরিয়া প্রকৃতি সম্বাকে সেনিকে নুহে সক্তা লিপি ঘষি দেই নির্মল করি রাখব ঘর দুয়ার ভাব পরদানে মিত মহার সাথে দেব ওড়িয়া ব্যবহার মাহেজি টুকলে সেদিনে গাধবে হলদি ময়লা মাখি মতে বাঁধি হল নঙ্গলে বাঁধব আনি রখিথিব রাখি ধান খেতে দেই রুকব গুরস জালি দেই ঘিবতী বলবো মা গো ধরতি এসুর হেইথিব ফলবতী পাগে নুয়া হাড়ি সরেই লাগবা পিন্ধনা করব নুয়া খই পেই গায়ে গরু কর বেঁকে দেব নুয়া দুয়া নুয়া ধান ভাজি রগড়ি গুড় থি পাগি করি দেব ঠেলা বড়ে পর রন্ধা বড়াকে সারব নাই ঢলকিবা বেলা ভাত যাও পিঠা মাইন মনসা তুন সাঙে সারু শাক মন তন দেই রাঁধব সেদিনে ঝুঁকি নেই যা পাগ কুড়েই পতর খলি চকেন থি অক্সিটা বাড়ি দেই পাইন ছড়েই সুমিরব মতে নুয়া খা মা সমলেই कुटुम बाटम जे जे नथिबो आसी हेबो ठानकिया भांगिथिले मन जुरी हेई जीवा ठानकिया खिया पिया मोर प्रसाद खाए बसे दिने ओहा उठबार तक नुआ खाई दिने जेते खाइले भी नहीं होयो मारो नुआ खाई दिने किहे केमे कैंसी ठाने बाहर के माती नहीं होन इटा मार साज्ञा आरो दिने पछे बाहर के माती एबार नुआ खाई दिने किहे नहीं हो नुआ खाई भेट जुहार करबो बड़ कर धरी पाद सानमान खुजे गाले चुमा देई करबो आशीर्वाद पकाबो पासरी शत्रु भगारी राग हकार हिसा नुआ खाई दिने सब कर संगे शोभे हो मिलामिशा नाई भेदभाव जात धर्म शोभे तो मोहे भाई मनुष्य समाजे नुआ खाई गोटे महान तिहार है जीवर जन्म हेला दिन तो अच्छे अन्नर पूजा जीवर जन्म हेला जेन दिन अच्छे अन्नर पूजा हेले जहार पाचला मोड़े खाएला दिन बार कर सुझा जहार पाचला से मोड़े कर खाऊले दिने नुआटा खाऊले देवता के दे करी एंता दिन के नहीं खाऊते और भूदो मासे नहीं खाऊते इटा बलराम देव ठान सृष्टि हेला तिहार जीवर जन्म हेला जेन दिन अच्छे अन्नर पूजा हेले जहार पाचला मोड़े खाएला दिन बार कर सुझा ई तिहार करावा मेलन मेसन भोगारी भी है जा भाई जगते नाइन एंता तिहार जेनता की आमर नुआ खाई गरजी घुमरी दुलदुली बजा बाजला भरनी पार गरजी घुमरी दुलदुली बजा बाजला भरनी पार माँ समले आगे बलराम करले पाइन धार गम गमाला न गमरा भितरे कुहला धूप गुगुल सेंदूर कजर दहनार माल रखत मंदार फूल जल्ला जागर सात मुही पड़ी ओलुआ चाउलू पूंजी खुटमुटलिया जुड़ा हाथे रजा डाकला आँख मुजी समाल समाल माँ समलई विपद आयला माड़ी समलपुर के छाड़ी करी मुई पलामी दिरीप छाड़ी महाकाल रूपी माड़ी आयला न असुर कोला पहाड़ तार संगे मुई जुझी नहीं पारे चुपी देवा मोर हाड़ बंग देश जाई आनी छे छोटिया छोटिया सैन बल
তার মারে সারা উড়সার রোজা হেলে ডহক বিকল পুরী দৌলর তিনি মহাপুরুকে পুড়েই করলানো খার জীবনকে ধরি পোড়া পড়িয়ারি পলালি যে যেন পার গজপতি রোজা মুকুন্দ দেবর বেঁকু দেলা মুড়ু কাটি হিন্দু মানকর দৌলু হাঙ্গুছে দেবতাকে তুপে মাটি ইছেন পড়লানো তোর পালি মাগো তোর বানা তুই রক করালি কালকার রূপ ধরি তুই মুড় ছেদ ছক ছক তমু গাড়ি করে ডেরা পড়লেন হে শঙ্কর বন্দন আসি সকাল পাহেলে সমলপূর্ণ চালবাসী বদমাসি বলরাম টুনো কথা নাই সরি বড়ুয়া উঠলা ভরি বড়ুয়ার দেহে হেলে পর বেশ সমলেই মাহেশ্বরী দাঁত কটকট চাবি হেলে রাগে দন দন খর খর বইলে রোজার এক কলা পাহাড় কি ঘুচি যাবা তার ঘর কে বলি মতে নাই জানবার জানবা হাই দে বেল সব বহেনকে সঙ্গে নেই তার রক্তে খেলমি খেল মনে কি ভাবিছে দুর্বলিয়ে নেয় মুই রামচড়ি পায় নানুছে বলি করি তাকে লুকি ভাগি জিমি ভণি হে পূর্ব দিক না পার পাই করি তার মনটা হয়েছে মুটা হুরসুলি দেমি তীরসুল তার ভুসলি পড়বা পুটা করি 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 পাপর ভাড়াটা হয়ে গলা যেতে তেতে মোর হাবুড়ে তো পড়লা ন আসি জিবা তার মার বেতে সে কাঁ এবার আক্তুরা হেই মুই জিমি তার পাশ সকালে দেখবু রোজারি তুই কলা পাহাড়ের লাশ গর্জি বাজলা শঙ্খ ঘণ্ট বজা বড়ুয়াটা গলা পাট যার যার ঘর সে গলে খাপলে গুড়ি কবা ঝ্যাঁ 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 গর্জে রাত নিঝক আঁখ হুইল সাঁয় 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 তখিনিয়া ধুকা উড়েই নিয়ে ধুইল চ চ চ সবত শুবুছে সর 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 দঁ জুয়ে জ্বলি যায় ভর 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 ডব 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 ডমরু বাজলা ঠিনি নি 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 ঘটি ঘলা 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 বাজে ঘুলু ঘুলা ছুনুক ছুনুক কঠি রহ রহ আসো আসো চালো চালো ডাক পড়ুথায় হুরি ছমক ছমক নেপুর বাজুছে ঝন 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 চুরি শঙ্কর বন্ধন ধরিলে ডেরা বংর সৈন বল কোর কোর হেই 3 কোর তম্বু করুছন দল দল 60টা তম্বু কেতে সৈন আনিছিল কোর কোর হেই 3 কোর তম্বু করুছন দল দল 7টা ধাঙ্গরি সমলে সেনকে নবযুবা নবযুবা 7টা ধাঙ্গরি সমলে সেনকে নবযুবা লুভে লাল সে লটকি পড়বে দেখলে তাকর শুভা কে নেই থায় দহি গুরস্ত কে খোঁজা পিঠা পোনা কে নেই থায় উখরা মুড়ি ভাজলা টিয়াসি চোনা কে নেই থায় বড়ল কদেল নার্গি কমলা টেভা বয়স তাকর হেজা লেখা কোনে 81 টেভা ইঠানু সেঠানে জঁচেই ডাকি ডাকি দৌছন এই তুমি গোলা দিনে পছে কৌড়ি দেবন খাইথ হরি মন থিলে যেতে যেতে বংর সোয়েন সপু দেলে খুয়েই উসত মন্ত্রী নির্ধুম খাই গলে ন ওঘেই মাফি পাউছন কাইনি খাইবি থিলে যেতে যেতে বংর সোয়েন সপু দেলে খুয়েই উসত মন্ত্রী নির্ধুম খাই গলে ন সব ওঘেই খাইলে যেনতা কি চন্দর বাড় ছেড়লে পাইন কোলা যে যে নথিলা যেন ছচে রহি সে ঠানে পড়ি মলা শেষকে রহেলা অসল লোকটা তাকি তরকিলা টিকে কাহু আইলে 7টা ধাঙ্গরি নিসারাতি মোরনিকে বিন কৌড়থি জঁচেই দৌছন খাইবাকে ভিতরিয়া কেন কল ছল আছে জনা নাই ন কাহাকি দে দেবতা বলে বিশ্বাসই নেই করে কোলা পাহাড় কাহু আইলে 7টা ধাঙ্গরি নিসারাতি মোরনিকে বিন কৌড়থি জঁচেই দৌছন খাইবাকে ভিতরিয়া কেন কল ছল আছে জনা নাই ন কাহাকি বাহারি দেখলা সোয়েন বল যে জীবন নাই ন কার ধাঙ্গরি মানে যে কপটে তাহাকু মারি কলে মুর্দার তেহরু যাই করে ডর সমি গলা কোলা পাহাড়কে নর্দি যায় পলেই নদ ভিতরে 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 পলৌছি ডর সমি গলা কোলা পাহাড়কে নর্দি যায় পলেই পছে রপটিলে সে সাত বহনী নিজ রূপ ফয়লেই ঘনন ঘানন ঘটি ঘুলগুলা জীব লা করি মুখলা বালর ভয়ানক রূপ কোটার খপরা ধরি কিলি কিলি রড়ি কোলা পাহাড়কে ভাউরে দেলে ঘেরেই সর্বনা সুখী গলা সে অসুর পড়ি দেলা লাঘেই চন্দর হাসিনী আর মেটা কানি মারি ঠিয়া হেলে দুহি গোড় সুরসুরি ঘটেশ্বরী দুই হাত মাড়ি করছন তোড় মুড়ে পাত দেই ঠিয়া হেলে দেবী পাটনা পাট মেসিরি রাক্ষসন্ধি মাড়ি ঠিয়া হেলে মা ভবানী মাণিকেশ্বরী মহাকালী সমলেই ছাতি থিনি বর্ষালে ত্রিশূল কোড়া পাহাড়র খেলটা এইখানে সরিঙ্গলা বিলকুল জয় নারায়ণী জয় ঠাকরানী জয় সমলেই সিরি যুগে যুগে মাগো জগৎ কারণে অপতরু মোটা ভিড়ি দশরা মাসর 10 দিনে তুই 10 রূপা দশমতী তারা মহাকালী ষোড়শী মাতঙ্গী ভৈরবী ধূমাবতী ধবলা বগলা ভুবনেশ্বরী নবমী খেঁড়িয়া মুড়ি মা মাহেশ্বরী ফগুনে খায়সু আম বহুলর গুণী পাশে পিতা বলি ছতরবাউতি চড়ি চামড়া মঙ্গলা বারাহী মঞ্জারি মাতঙ্গী মাউলি বনদুর্গা শীতলা বিনমুড়ি জ্বালামুখী ঘটাসিনী রামচড়ি হনুমান উগ্রতারা ভৈরব খম্বেশ্বরী গণেশ কালকাথান জুহার জুহার শ্রী সমলেই গো সম্বলপুর বাসিনী জুহার জুহার শ্রী সমলেই পদম ফুল আসিনী মারনি তারনি রখনি ভকনি সরব সহনি তুই সরস্বতী লক্ষ্মী দুর্গা কালকা বগলা মুহি কলাসী মাউলি মঙ্গলা তুই মা নরঘটা মাহেশ্বরী বাড়ি বসি অছু সম্বলপুর গো মেরখুটি হেই করি যে যেন ভাবে মানলে দেবী গো সে রূপে হেসু সাহা
যে যেন ভাবে মানলে দেবী গো সে রূপে হেসু সাহা সরব শক্তি জগৎ যাকর ব্যাপিছে তোর বাহা আদি ভগবতী অরণপূর্ণা ছপনা কুটির মা জগদম্বা রূপে মুড় কেটে কিছু জীব করি লা ঝকঝকৌছে মুড়র বকুট হাতে ত্রিশুল খোঁড়া গরব গঞ্জনি বানা বহিছে মা সমলেই পরচড়া শক্তি নাই ন লেখবা কি মোর তোর মহিমা বখানি।